హాయ్ అండి. గుడ్ ఈవినింగ్ ఆల్. ఏంటి ఆకులను చూస్తున్నారా? ఇది కప్రల్లాకండి. సో, కఫానికి, జలుబుకి, దగ్గుకి బాగా పనిచేస్తుంది ఇది. చిన్న పిల్లలకైతే మరీ ముఖ్యంగా వీళ్ళు ఆకులు లాంటివి తినరు కాబట్టి మనము ఇది ఏం చేయాలంటే ఈ ఆకులు ముందుగా వాష్ చేసుకోవాలి. సో, వాష్ చేసేసి తర్వాత మామూలు నార్మల్ పాన్ ఉంటుంది కదా! సో, ఆ పాన్ మీద మనం ఇలా పెట్టేస్తాం. సో, మనకక్కడ వాటర్ లాగా స్టార్ట్ అవుతుంది. ఇదంతా పాన్‌కి హీట్‌కి తగిలి ఈ గ్రీన్‌గా ఉండేది వాటర్ లేయర్ లాగా కనిపిస్తుంది. అంటే లైక్ వాటర్‌లో తడిస్తే మనకు ఆకులు ఎలా ఉంటుందో అలా అయితుంది. సో, దాని తర్వాత మనము ఈ బాల్స్‌ని లాగా ఇట్లా మెల్లగా స్క్వీజ్ చేసుకోవాలి. స్క్వీజ్ చేసేసి ఒక చిన్న పాలాడిలో కానీ, చిన్న గ్లాస్‌లో కొంచెం ఉప్పురాయి మెల్ట్ అవ్వకపోతే లేకుంటే నార్మల్ కొంచెం సాల్ట్, అలాగే కొంచెం పసుపు ఇవి కలిపేసి పిల్లలకి తాగిస్తే చాలా బాగా కఫం అనేది తగ్గుతుందండి. సో, ఖచ్చితంగా ట్రై చేయండి. దీని యొక్క రెమెడీ ఖచ్చితంగా వర్క్ అవుతుంది. బట్ ఒకసారి తాగిపిచ్చేస్తే అట్లా సరిపోదండి. సో, కంటిన్యూగా డేకి ట్వైస్, థ్రైస్ అలాగా తాగిపిచ్చారంటే దాని యొక్క రిజల్ట్ మనకు కనిపిస్తుంది. సో, ఇది చాలా మంచిదండి. ఆయుర్వేదంలలో అంతా కూడా ఎక్కువ వాడుతూ ఉంటారు. ఈ స్మెల్ కూడా మనకి వాము టైప్ స్మెల్ కూడా వస్తూ ఉంటుంది. సో, ప్లీజ్ సపోర్ట్ మీ.